จ้า สวัสดีจ้า มื้อนี้มากินแกงเห็ดเยอรมัน แกงเห็ดเผิ้งเยอรมัน มีหน่อไม้ มีน้ำยานางจ้า เห็ดเผิ้งขาใหญ่ๆ เลย หวานๆ จ้า ตำพริก ตำตะไคร้ใส่ ได้ผักกะแยงมานำจักหน่อยจ้า ใส่ผักกะแยง ซื้ออยู่ร้านไทยจ้า แล้วก็มีซุกกินี่จ้า ซุกกินี่ก็บ้านเฮาก็บักบวบฝรั่งนะจ้า แกงกำลังเดือดๆ เลยจ้า ใส่ลงไป บักบวบหวานๆ จ้า บักบวบหอมบ้านเฮาหวานๆ แต่ว่ามันจะเป็นหน่วยเป็นพุ่ม บ่คืออันเป็นเครือบ้านเฮาจ้า ต้นมันจ้า แกงหม้อเดือดจักหน่อยนะจ้าเนาะ เราก็จะใส่ผักคุณตู่ลงไป พุ้นนะจ้า เบิ่งดอกเห็ด ไปเก็บเองเด้อจ้า เก็บมื้อวานนี่มาต้ม เห็ดเผิ้งขาลายจ้า เบิ่งดอก แอะพอดีเลยเนาะ โอ้ สดร้อนๆ แซ่บๆ จ้ะ เยอรมันกำลังเริ่มหนาวแล้ว อันนี้เห็ดเผิ้ง เห็ดเผิ้ง อันเหลือง ดอกมันเหลืองๆ จ้ะ โกลโลริง ภาษาเยอรมันประมาณนั้นจ้ะ จ้ะ ดอกมันจ้ะ ดอกเห็ด มีเห็ดมะโรนั่นนำจ้ะ มะโรเรน ใส่นำจ้ะ พุ้นนะ จะแซ่บปะจ้ะ เดือดคัก เร่งไฟนิดนึง พุ้นนะจ้ะ เห็ดแซ่บจ้ะนี่ กินแล้วเนี่ย อันนี้มะโรนั่นจ้ะ ดอกบานๆ จักหน่อย มะโรนั่นก็เห็ดเผิ้งจ้ะ ตระกูลเห็ดเผิ้ง ซิมจักหน่อยนะจ้ะนะ นัวบ่ หิวข้าวแล้ว นัวปลาแดกคักจ้ะ นัวคัก นัวคัก จากนั้นเราก็เติมผักคุณตู่ลงไป ผักอีตู่ปลูกเองจ้ะ สิไว้แล้วเพราะว่ามันหนาวแล้ว เยอรมันเริ่มเย็นแล้วจ้ะ ผักอีตู่หลายๆ จ้ะ จะไปซื้อขาตั้งกล้องมาใหม่อยู่จ้ะ เพราะว่าใช้มือถือบ่นั่นปานใด มือใหม่จ้ะ ใส่ตัว ปิดไฟนะจ๊ะเนาะ จากนั้นเราก็มารอซดร้อนๆ จ้ะ โอเคนะจ๊ะเนาะ ขอบคุณหลายๆ จ้าเด้อ เข้ามาเบิ่ง สวัสดีจ้า